นาคน้อยกำลังจัดแถวครับ รอเพื่อนๆ มาครบ เราก็จะออกเดินทางไปวัดป่าเวฬุวัน ตำบลเขิน อำเภอน้ำเกลี้ยง ศรีสะเกษครับผม เพื่อไปบรรพชาครับ เป็นสามเณรน้อย ภาคฤดูร้อนประจำปี 2568 อนุโมทนาสาธุด้วยกันครับ หาย สัพพะโรคระงับ สัพพะภัยระงับ สัพพะเคราะห์ระงับ สัพพะเข็ญระงับ โอภะกัง ข้าจักสิตั้ง ผู้แต่งงานก็อายุยืนรอกันเฒ่าๆ มีลูกเต้าล้วนแต่ผู้ดี เป็นเศรษฐีมั่งมีบ่ให้ ข้าจักสิใส่คนทุกข์ก็เกิดเป็นคนร่ำรวย ข้าจักสิใส่ควายก็เป็นควายเขาแก้ว ข้าจักสิใส่ห้างค้าเปิดใหม่แล้วก็จักมีเงินคำ ข้าจักสิใส่ผู้นำก็จักเป็นหลักไส้ของประเทศ ข้าจักสิใส่นาคราชก็จักเป็นเมืองหลวง ข้าจักสิใส่ปวงนักเรียนก็ได้เป็นดีบ่น้อย ข้าจักสิใส่ข้อยข้า ข้อยข้าก็กลับกล่าวเป็นได้ ข้าจักสิใส่ข้าราชการผู้น้อยก็จักเกิดเป็นใหญ่เป็นโต ข้าจักสิใส่พระสังโฆและจั่วน้อย ก็จักเป็นพระยอดแก้วอมอ่านแล้วด้วยบาทพระคาถา ว่า อุอะมุมะมุนมา มหามนมังสวะโหม สาธุ วาสีสีสิทธิพระพร บวรแว่นวิเศษอันติงเดชเตโช ชัยมังคลามหาสิริมังคเล สาตัมเปอาคมคุณบุญ